నేను మీ పుష్ప. ఈరోజు మనం వండుకోబోయేది ఆంధ్ర స్టైల్ సాంబార్. పెళ్ళిలో ఎలా చేస్తారో అలాగే సింపుల్గా మీకు చూపిస్తాను, ఒకసారి చూడండి. అలాగే వేడివేడి అన్నంలో కొంచెం సాంబార్ వేసుకొని పైన కొంచెంగా నెయ్యి వేసుకొని తింటే ఉంటుంది ఇంకా దేవుడు దిగొచ్చిన అంత అంత అంటే అంత బాగుంటుంది. ముందుగా కుక్కర్ తీసుకొని అందులో కందిపప్పు, పచ్చిమిర్చి, కరివేపాకు, టమాటీ ముక్కలు వేసుకొని కొంచెం తగినంత వాటర్ వేసుకొని పసుపు వేసుకోండి. ఆయిల్ కూడా కొంచెం వేసుకోండి, ఎందుకంటే మెత్తగా కుక్ అవుతుంది కాబట్టి. వేసుకున్న తర్వాత ఉడికించుకోండి. అందులోనే కొంచెం మునక్కాడలు అందులో వేసేస్తే మెత్తగా అయిపోతాయి కాబట్టి ఒక కప్లో పెట్టి ఉడికించుకుంటే మీకు ఏం మంది రాదు. పక్కన ఇంకో ప్యాన్ తీసుకొని శనగపప్పు, బియ్యం, ధనియాలు వేసుకొని దోరగా వేగించండి. బాగా లైట్గా బ్రౌన్ కలర్ వచ్చిన తర్వాత కొంచెంగా మెంతులు వేసుకోండి. అందులోనే కొంచెం జీలకర్ర వేసుకొని బాగా మిక్స్ చేయండి. బాగా లైట్గా బ్రౌన్ కలర్ వస్తుంది అనగానే కొంచెం కొబ్బరి పొడి ఉంటుంది కదా, అది పౌడర్ అయినా పర్వాలేదు, లేదంటే మనం కొంచెం ఎండు కొబ్బరి మిక్స్ చేసినా పర్వాలేదు, వేసుకొని అది పౌడర్ కొట్టండి. తర్వాత ఇంకో ప్యాన్లోకి ఆయిల్ వేసుకొని ఎండుమిర్చి, పోపులు, జీలకర్ర, కొంచెం సన్నగా తరిగి పెట్టుకున్న ఉల్లిపాయలు వేసుకొని బాగా మిక్స్ చేయండి. మిక్స్ చేస్తూ బాగా అది తాలింపుకండి. కరివేపాకు, కొంచెం ఇంగువ వేయండి. ఇంగువ వేస్తే చాలా బాగుంటుంది. బాగా మిక్స్ చేసిన తర్వాత లైట్గా వేగిన తర్వాత మీకు నచ్చిన వెజిటేబుల్స్ వేసుకోండి. సాంబార్లోకి ఏం వేసినా బాగుంటుంది. నా దగ్గర ఉన్న వేసుకున్నాను, మీకు నచ్చినవి వేసుకోండి. కొంచెం సాల్ట్, కారం, పసుపు వేసుకొని బాగా మిక్స్ చేయండి వెజిటేబుల్స్లోకి. చింతపండుని బాగా గుజ్జంతా పక్కకి తీసి దాంట్లో వాటర్ని ఇందులో వేసుకొని సాంబార్ చిక్కగా కాకుండా అలాగే వాటర్ లాగా కాకుండా కరెక్ట్గా టెక్స్చర్ ఉండేటట్టు చూసుకొని అందులో ఇందాక చెప్పిన పొడి పొడి ఉంటుంది కదా, అది కూడా వేసి బాగా మిక్స్ చేసి బాగా మరుగుతున్నప్పుడు కొంచెం కొత్తిమీర వేసుకోండి. చాలా చాలా టేస్టీగా ఉంటుంది. పెళ్ళిలో తినే ఫీలింగ్ ఉంటుంది ఇంట్లో. మనం ఎప్పుడు కావాలన్నా చేసుకోవచ్చు. మీరు ఎప్పుడు కావాలన్నా టేస్టీగా ఈజీగా చేసుకోవచ్చు. మీరు ఒకసారి ఇంట్లో ట్రై చేసి ఎలా ఉందో కామెంట్ బాక్స్లో కామెంట్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. నేను మీ పుష్ప. బాయ్ బాయ్.